আল্লায় যদি ফুছার লঅ বন্দা, 50 বছর হায়াত দিলাম, 40 বছর হায়াত দিলাম, তুই নামাজ ফরিগিয়স, চা হ চাই, ছবি সুন্দর অইবল্লাই, সেলফি তুলদ্দে এডে, ছবিয়ান সুন্দর গরিবল্লাই নিজরে যেভাবে তিয়া গরাইয়স। ওরে বাবা, এনে সুন্দর গরি। মা বাপ মরি গিয়ে, চেয়ারা ইয়ান এক্কেবারে মায়ায় ঝরি ঝরি ফরের। কিয়ল্লাই? ছবি সুন্দর অইবল্লাই। আল্লায় যদি ফুছার লঅ বন্দা, মাইনষে লাইক দিবল্লাই, কমেন্ট ফাইবল্লাই, তুই ছবি সুন্দর বানাইবল্লাই, যেভাবে এক্কান ভাব লইয়েরে, একাগ্রতার সহিত মনোযোগ দিয়েরে, গুরুত্ব দিয়েরে তিয়াইয়স, চা হ চাই, 40 বছর নমাজ ফরিগিয়স যে, নমাজর একাগ্রতাল্লাই হনদিন উগ্গা রাহাতত এভাবে তিয়াইলি নি? জোয়াব কি দিবা হ চাই? আল্লায় যদি ফুছার লয়, ও বন্দা, তোর বন্ধুর তোত্তুন অবদান আছে দে, বন্ধু তোর উপকার গরিগিয়ে দে, রাইতর 2:30টা বাজে টেলিফোন গরিগিয়ে দে, সইদ্দা ফইরে বাজারত্তুন চুনতি ফইয্যন্ত গেইলি গই, আঁডি আঁডি গাড়ি ন ফইয্যে, টডির ফারত গেইলি গই, বন্ধুর আবদার রক্ষা গরিবল্লাই এক্কান মাত্র দুই লাইনর মেসেজ দিয়ে দে, দোস্ত কোথায় আছিস? আমি একা একা যেতে পারতেছি না, একটু আয়। এন হইয়ে দে সাথে সাথে আঁডি আঁডি টডির বাজারত যাই, চুনতি ফইয্যন্ত গেইলি গই। এতবার গরি তোরে ডাহেদ্দে আঁর পক্ষত্তুন হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। চাই যুবক হ চাই, আঁর ডাকত মইধ্যে তুই হবার সাড়া দিয়স। তোর বন্ধুর উপকারর হতা তোত্তু মনত আছে। তোর 360খান জুরাত মইধ্যে আমি আল্লায় 360টা ফেরেশতা নিযুক্ত গরি তুই বন্দারে হেফাজত গরি দে, আঁর উপকারগান তোত্তু মনত নাই দে না? কি জোয়াব দিবান অনে? জোয়াব আছে না আঁত্তু? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও যুবক ভাই অল, ন দেহন নে দুনিয়ার পরিস্থিতি, কিছু ন বুঝন নে? খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। হনো মতে মোবাইল উগ্গা লইয়েরে কক খেলা, ফুটবল খেলা, ক্রিকেট খেলা, টেলিভিশন, মোবাইলত জুয়া, ইনর মইধ্যে নিজরে এমন ভাবে মগ্ন বানাই ফেলাই, একদিনল্লাই মোবাইল লই ফেলাইলে টেনশন গইত্তে গইত্তে স্ট্রোক গরর, এমন ভাবে আসক্ত অই গেলা গই। হনদিন খিয়াল গরি চাইয়ো নে, আঁই এত মোবাইলর ফাগল অই গেলাম, আজিয়া 30 বছর বয়স অদ্দে, আল্লায় যে আঁরারে উগ্গা শ্রেষ্ঠ কিতাব দান গরিগিয়ে আল্লার কুরআন, 30 বছর বয়স অদ্দে, ও বন্দা হনদিন এক্কা খুলিয়েরে চাইলা নে হ চাই? এত নেতার গুণগান জানো তুঁই, পোস্টারত, হ্যান্ডবিলত, ব্যানারত লেইতে লেইতে ফুরাই ফেলর, মাইক লইয়েরে হইতে হইতে গলার ফানি ফুয়াই ফেলর। আল্লায় যদি ফুছার লয়, ও যুবক, তোর নেতায় তোর উপকার গরিগিয়ে দে, জিয়লত্তুন ছুড়াইয়ে দে, তোরে দলীয় পদ দিয়ে দে, এত গুণগান তুই নেতার গালি, ও বন্দা 40 বছর রাতিয়া ঘুম যদ্দে, নাকদি আজ ফইয্যন্ত উগ্গা মশা ন ঢুকে গই, নমরুদ্দের নাকদি ঢুকিল দে মরি গিয়ই দে নয় নে? আঁই আল্লায় ফেরেশতা দি তোর নাকরে চোঁ দিয়ার দি, ডিউটি গরার দি, হানরে ডিউটি গরার দি, হনো হষ্টদায়ক জিনিস ঢুকি ন ফারে ফান। 40 বছর হায়াতর মইধ্যে হনোদিন অন্তরত্তুন মুহাব্বত লইয়েরে আঁই আল্লারে এক্কান বারল্লাই তুই ডাহিত ফারিগিয়স নে? আল্লাহ, এন হইয়েরে তুই উগ্গা হনোদিন ডাক কেনে ন দিলি? কি জোয়াব দিবা হ চাই ভাই? ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি এক জাগাত লেহের, হয়তো হনো বন্দায় যদি অন্তরর গেহিরাই গভীরতাত্তুন মুহাব্বত সহকারে শুধু একবার যদি আল্লারে উগ্গা ডাক দিয়ে দয়, আল্লাহ, শুধু একবার যদি আল্লারে উগ্গা ডাক দিয়ে দয়, নীরবে, গভীরে আল্লারে যদি উগ্গা ডাক মারিগে দয়, অর্থাৎ একদিন না একদিন একবার আল্লাহ ডাইক্কে দে শব্দ ইবায় ওই বন্দা ইবারে জন্নত পর্যন্ত পৌঁছাই দিবো। সুবহানাল্লাহ। আল্লাহ হঅর নাই, তুঁই এবাদত যিন গরর, ইন তোঁয়াল্লা হলে না, আঁত্তু লাগেদ্দে গরার দি দি ন। যার কিনতে যাল্লা ফল্লাইতে, আর নইলে তোঁয়ারার এবাদত বেগ্গুন এবাদত ছাড়ি দিলে আল্লার ক্ষমতা যাইবো নাকি? ইন আল্লার লাভল্লা না, আঁর লাভল্লা। ইয়া এন ভাব লইদ্দে, মানে আঁই নোয়াজ ন ফইল্লে কেন আল্লার ভোট কমি যাইবো আল্লাহ। যারা ডায়ালিসিস ন অইয়ে। ওডা আছি না বাজারর মসজিদ, মাশাআল্লাহ, কি সুন্দর মসজিদ। ঢুকিলে আর বাড়িতে মনে হয়, উজু হানা, পেশাব হানা, ফায়হানা, বেগ্গিন ঠিকঠাক আছে, চল, নোয়াজ ফরি আই। এটা রাখ। নোয়াজ, নোয়াজ, নোয়াজ। যার নোয়াজ তার লাই বা। ইতে হদরে যার নোয়াজ তার লাই। তো তোরগান তুই ফর, আঁরগান আঁই ফরিম দেরি। তোরা বেশ বাতা আছে কিবা? অ বুধবার। বৃহস্পতিবার, শুক্রবার, খালি একদিন বাদে ফরও না যায়, তুই এত আগে কে ডাকর না? হদরে ইনকে শুধু শুক্রবারে ফরে দে না? হারাই, বেশি চাবাচাবি গইল্লে বুইজ্জস না, জুয়াতত্তু ন যাইম। ইতে এন ভাবে ভাব লদ্দে, ইতে মনে গরেদ্দে আঁই জুয়াতত্তু ন গেলে কেন আল্লার ক্ষমতা কমি যাইবো। না ভাই, আঁই ভুলত আছি। আল্লাহ হদ্দে, অ বন্দা, يا أيها الإنسان، يا أيها الإنسان। আল্লাহ ডাক মারেদ্দে, হে যুবক, ما غرك بربك الكريم। এত দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে দূরে ঠেলি রাহিল হঅ চাই। এত বড় দয়াময় রবত্তুন হন জিনিস্সানে অনরে দূরে ঠেলি দিল হন চাই। الذي خلقك, যিবায় অনরে বানাইয়ে, فسواك فعدلك, এমন সুন্দর আকৃতি অনরে দান গরিয়ে দে, সারা পৃথিবীর সমস্ত সৃষ্টি বস্তুর সেরা আকৃতি মানুষরে দান গরিয়ে। সুবহানাল্লাহ। হন জিনিস্সানে অনরে ধুকা দিল দে? হন জিনিস্সানে ফিছদি টানি ধরিল দে অনরে? ففروا إلى الله। আল্লার মিক্কা যঅ। আল্লাহ ছাড়া হনো গতি নাই। আল্লার সাহাইয্য ছাড়া গতি নাই। আল্লার দয়া ছাড়া গতি নাই। সাহাইয্য, দয়া, ইন ফাইবল্লাই নিজর জীবনরে, সমস্ত হাজরে নবীর সুন্নতর প্যাকেট দঅ। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। ওয়া বারাকাতুহু। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি ঐতিহ্যবাহী সিরত কমিটি ও জিন্নুরাইন ফাউন্ডেশনের উদ্যোগে আয়োজিত 32তম তফসিরুল কোরআন মাহফিলের একেবারে সমাপনী অধিবেশনের শুরু লগ্নে আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগিয়ে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা, সুদূর খুলনা থেকে আগত হযরত মাওলানা মুফতি রফিকুল ইসলাম নোমানী দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর অতি গুরুত্বপূর্ণ উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ পাক রব্বুল আলামিন আঁরার নবী হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে সমগ্র বিশ্ববাসীর হাছে এই বার্তা, এই পয়গাম, এই সংবাদ, এই মেসেজ ফোঁছার, হে নবী, আপনি বলে দিন, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লাহর মুহাব্বত, আল্লাহর ভালোবাসা ফাইতো চ, فاتبعوني, আমি নবীর অনুসরণ অনুকরণ গরো। فاتبعوني এর অর্থ অইয়ে দে, জীবনর প্রতিটা হাজত আমি নবীর সুন্নতর কভার, সুন্নতর লেফুয়া বেড়াই দে। লাভ কি অইবো? يحببكم الله। যারা নবীর আদর্শ, নবীর সুন্নত ফলো গরি চলিবো, মানিয়েরে চলিবো, আল্লায় স্বয়ং তারারে মহব্বত গরিবো। সুবহানাল্লাহ। আল্লায় যারে মহব্বত গরে, বন্দা ইবাত্তুন হনো ডর আছে নে রে বা? নাই। কিবা আল্লায় মহব্বত গরে ইবারে। والله غفور رحيم। আল্লাহ বেশাবেশি বন্দারে মাফ গরি দে, আল্লাহ বেশাবেশি বন্দার প্রতি দয়ালু। এতল্লাই আল্লাহ পাক রব্বুল আলামিনে বন্দারে হঅন ছাড়া, আবেদন ছাড়া, দরখাস্ত গরন ছাড়া, নিজ কুদরতে, নিজ মুহাব্বতে এমন এক্কান আকৃতি দিয়েরে বানাইয়ে দে, সারা পৃথিবীর সমস্ত সৃষ্টি বেগ্গিন এক জাগাত রাহিলে মানুষর মতো সুন্দর ন। মানুষর সৃষ্টি ইবা আল্লাহর নির্বাচিত সৃষ্টি। আল্লাহ হদ্দে, বন্দা, হনোদিন আঁর হাছে আবেদন দরখাস্ত ন গইল্যা, এর বাওজুদও, এর ফরেও আঁই নিজ কুদরতে তোঁয়ারে বানাই। কিয়ল্লাই বানাই? এই প্রশ্ন ইবার উত্তর খুঁজো, 60 বছর, 70 বছর হায়াত দিলাম, কিয়ল্লাই বানাইয়্যি দে আগে প্রশ্ন ইবার উত্তর খুঁজো। আব্রাহাম লিংকনর গণতন্ত্রল্লাই জান দি ফেলাইবাল্লাই নয়। বেইমান কাফের অলর নিয়ম নীতি কালচার অনুসরণ গরি নিজর মূল্যবান হায়াতরে নষ্ট গরিবাল্লাই নয়। মোবাইলর মাধ্যমে দৈনিক 24 ঘন্টার 12 ঘন্টা জুয়া খেলা ইত্যাদি, নাচ গান ইত্যাদিত নিজর মূল্যবান সময় নষ্ট গরিবাল্লাই ন বানায়। দুনিয়ার হায়াত ইয়ানরে খেলাধুলা মনে ন গরিগিয়ো, টার্গেটবিহীন মনে ন গরিগিয়ো, উদ্দেশ্য ছাড়া মনে ন গরিগিয়ো। প্রতিটা নিঃশ্বাসর হিসাব আল্লাহর সামনে দেয়া অইবো, প্রতি নিঃশ্বাসর হিসাব। আল্লাহ হদ্দে, তুঁই ধারণা গরিগিয়ো নাকি এনে অনর্থক তোঁয়ারে বানাইয়েরে দুনিয়াত ফাটাই দি, যেন মনে হয় এন গরি। বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হইলে ফান, ফোয়া হাল গেইয়্যে ন বুঝি, জোয়ান হাল গেইয়্যে বুঝিয়েরে ন গরি, বুড়া হাল আইস্যে, বুঝিলেও গরিবার বল নাই, হনমতে গেইয়্যে গই। না। আল্লাহ পাকে বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا। অ বন্দা, তুঁই ধারণা গরিগিয়ো নাকি, এ হতা মনে গরিগিয়ো নাকি, أنما خلقناكم عبثا, অনর্থক টার্গেটবিহীন উদ্দেশ্য ছাড়া আঁই তোঁয়ারে বানাই? না, না। وأنكم إلينا لا ترجعون। দুনিয়ার হায়াত ইয়ান আসল হায়াত নয়। দুনিয়ার হায়াত শেষ অইয়্যে মানি এন্তেকাল অইয়্যে দে। এন্তেকাল হয় দে স্থান পরিবর্তন গরিগিয়ে দে, হায়াত শেষ অইয়্যে দে নয়। অ বন্দা, দুনিয়ার হায়াত শেষ অইয়্যে মানি অফুরন্ত জীবন পরকালর হায়াত মাত্র শুরু অইয়্যে দে। موت کو سمجھا ہے غافل اختتامِ زندگی، موت کو سمجھا ہے غافل اختتامِ زندگی، در حقیقت ہے یہی صبحِ دوامِ زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ অ বন্দা, দুনিয়ার হায়াত শেষ অইয়্যে মানি অফুরন্ত হায়াতর মাত্র ফজর ফাইট্যে দে, সুবহে সাদেক অইয়্যে দে। খেলাধুলা হাইয়েরে নিজর হায়াতরে নষ্ট ন গরিগিয়ো। যারে যেদ্দুর হায়াত আল্লায় দিয়ে, সমস্ত সেকেন্ড, প্রতিটা মিনিট, প্রতিটা ঘন্টা আল্লাহ প্রদত্ত আমানত। খেলাধুলা, নাফরমানি, ইনত যত বেশি সময় নষ্ট গরর, তত বেশি আমানতর খিয়ানত গরর। অ বন্দা, টার্গেটবিহীন উদ্দেশ্য ছাড়া আঁই ন বানাই। দরখাস্ত গরন ছাড়া আমি আল্লায় তোঁয়ারে বানাইলাম। বানাইয়্যি দে হাছা, আবার পৃথিবীর শ্রেষ্ঠ জাতি মানুষ বানাইলাম। মানুষর ভিতর শ্রেষ্ঠ উম্মত, শেষ নবীর উম্মত বানাইলাম। ইন এক্কানল্লাইও তুঁই দরখাস্ত ন গরো। আমি আল্লায় কুদরতিভাবে মুহাব্বত গরি তোঁয়ারে সমস্ত শ্রেষ্ঠত্ব দান গইল্লাম। ধর্ম দান গইল্লাম পৃথিবীর শ্রেষ্ঠ ধর্ম, কিতাব দান গইল্লাম পৃথিবীর শ্রেষ্ঠ কিতাব, নবী দান গইল্লাম পৃথিবীর শ্রেষ্ঠ নবী, তোঁয়ারে বানাইলাম পৃথিবীর শ্রেষ্ঠ জাতি। এমন হাজ ন গরিবা যেই হাজে তুঁই নিকৃষ্ট জাতিয়ে পরিণতি অ। এইল্লা হনো হাজ ন গরিবা। জীবনর প্রতিটা হাজর মইধ্যে পয়গাম্বরর আদর্শর সিলমোহর মারো, নবীর সুন্নতর কভার ফিঁদাই দিও। সারা পৃথিবী অনর বিরোধিতা গইল্লেও অনর এক্কান কেশ, এক্কান লুম বেঁহা গরিত ফাইত্তো ন, ইনশাআল্লাহ। আল্লাহর পয়গাম্বরর আদর্শরে যারা ধারণ গরিগিয়ে, ইতারা সমগ্র পরাশক্তি, বাতেল শক্তির মোকাবেলা গরিগিয়ে, অস্ত্রর জোরে নয়, হাতিয়ারর জোরে নয়, আল্লাহর পয়গাম্বরর আদর্শর জোরে। সারা পৃথিবীর মইধ্যে আল্লাহর পয়গাম্বরর আশেক অলে, সাহাবায়ে কেরাম অল আল্লাহর পয়গাম্বরর আদর্শর উঅর মজবুত আছিল বিধায় সারা পৃথিবীর মইধ্যে তারা বেঈমান কাফের অলরে পরাজিত গরি তারা জয়যুক্ত অইয়ে। সুবহানাল্লাহ। শুধু উগ্গুয়া মিসওয়াকর সুন্নত। এক যুদ্ধত গেইয়ে দে, কাফের অলে সারেন্ডার ন গরে, মুসলমান অলে ফিছে আইয়েদে ন। কিয়ল্লা, যুদ্ধর মাঠত্তুন ফিছে আই যন গই কবিরা গুনাহ। যেদিক্কিন বড় বড় কবিরা গুনাহ আছে, তো এক্কান অইয়ে দে যুদ্ধর ময়দানত্তুন ফিছে আই যন গই, ফিট দেহাইয়েরে আই যন গই, ইয়ানও কবিরা গুনাহ। মুসলমান যুদ্ধর মাঠর মইধ্যে ফিট ন দেহাই, সিনা খুলিয়েরে সামনর মিক্কা অগ্রসর অইয়ে। ইবারে হয় দে মুসলমান। যত বড় শক্তি আইবো আইয়ক, ফিছে কেনে আইবো? ইংরেজর আদালতত শেখুল ইসলাম হুসাইন আহমদ মাদানী রহমতুল্লাহি আলাইহি আদালতর কাঠগড়ার মইধ্যে দাঁড়ানো। উকিলে ফুছার লর, "کیا آپ نے فتویٰ دیا تھا؟" ইংরেজর বিরুদ্ধে অনে ফতুয়া দিয়ন নে? হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি হদ্দে, "میں فتویٰ آگے بھی دیا تھا، اب بھی دیتا ہوں، سامنے بھی دیتے رہوں گا۔" ফতুয়া আঁই আগেও দিয়ি, এহনো দির, সামনেও দিয়ার থাইক্কুম। যেতদিন হুসাইন আহমদ বাঁচি আছে, এতদিন ফতুয়া দিয়ার থাইক্কুম। কি গরিবি তে গর। ডাহদি আছিল দে একজন শারিক। ইবা হুজুররে ধরি ফেলাইয়ার চায়। হুজুর, ইয়ান ইংরেজর আদালত নয় নে? এডে বেগ্গুন দুশমন নয় নে? অস্ত্র তারার আতত নয় নে? ফাঁসির রশি তারার আতত নয় নে? হলম তারার আতত নয় নে? বিচারক তারার নয় নে? উকিল তারার নয় নে? বেগ্গুন অনর বিরুদ্ধে। অনে এক্কা গরি আওয়াজরে নরম গরি হন না। হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি শারিক ইবারে হদ্দে, আঁই যেত্তে দেওবন্দ মাদ্রাসাত্তুন হাদিস ফরাইয়েরে বাইর অইর, আঁর হাঁদর মইধ্যে না রুমাল দেহর, আঁই হঅরর ভিতরে গরিয়েরে কাফনর হঅর লইয়েরে ইংরেজর আদালতত আইস্যি দে আঁই জানি। আঁই মরি যাইয়ুম দে ইয়ান আঁই জানি, ইংরেজে ফাঁসির রায় দিবো দে ইয়ান আঁই জানি। এতাল্লাই আঁই বাইরে বইস্যতি কাফনর হঅর লই বাইরে আগিয়ি গই দে। আজিয়া যদি আঁই ফতুয়ার মইধ্যে উইথড্র গরি ফেলাই, ইংরেজ সরকারর পক্ষে যদি এরে আঁই অবস্থান লই যাই, কিয়ামত পর্যন্ত আনেওয়ালা উম্মতে মুসলেমা সঠিক এলম, সঠিক আকিদা, সঠিক বিষয় জানিত ন ফারিবো। এই ইংরেজ সরকারে সমস্ত মুসলমান অলরে তারার দাসত্ব এবং গোলামিত লাগাই দিবো। আঁই একজনর ফতুয়া উইথড্র গরনর দ্বারাই সমস্ত জাতি বেগ্গুনরে গুমরা গরিবো, সেই কথা কোনোদিন এই হাজিয়ান কোনোদিন হুসাইন আহমদ মদনী বরদাস্ত গইত্তো নয়। সুবহানাল্লাহ। যত শক্তি আইবো আইয়ক, মুসলমান হয় দে হারে, যিবা সামনে অগ্রসর অওয়াত থাহে, ফিছা আইয়নর হনো সুযোগ নাই। গন্তব্য অনেক দূর, একেবারে জন্নতত যাইয়েরে স্থান লইত ফারিবেন, অনে জিরাইত ফারিবেন। এর আগ পর্যন্ত জিরানি নাই। آن من باشم که روز جنگ بینی پشت من. آن من باشم که روز جنگ بینی پشت من. آمنم کاندر میان خاک خون‌بینی سره، کآنکه جنگ آرد به خون خویش بازی می‌کند. روز میدان آنکه بگریزد به خون لشکره. মুসলমানর আসল টার্গেট, আসল উদ্দেশ্য অইয়্যে দে সুন্নাহ, আল্লার নবীর আদর্শরে ধারণ গরন। বেশি আধুনিক ন বানাইয়ো, মডেলিং ন অইয়ো। তুঁই তুঁয়ার মতো গরি ইসলাম ন সাজাইয়ো, ইসলামর মতো গরি তুঁয়ারে সাজাইত ফারো নে চঅ। দুনিয়াইত শান্তি ফাইবা, আখেরাতত মুক্তি ফাইবা। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: سيأتي على الناس زمان الصابر فيهم على دينه كالقابض على الجمر، أو كما قال النبي عليه الصلاة والسلام. উম্মত, এমন এক পরিস্থিতি তুঁয়ারার সামনে অপেক্ষমান আইয়ের, 1500 বছর আগে আল্লার পয়গম্বরে ভবিষ্যৎবাণী গরি গিয়ে দে আইয়ের। আইজো ন আইয়ে নাকি? এই আগিয়ই। হদ্দে কেন অইবো ওই পরিস্থিতি? الصابر فيهم على دينه كالقابض على الجمر. আতর মইধ্যে জ্বলন্ত আগুনর হইলা লইলে যেইল্লা হষ্ট অইবো, প্রকৃত আল্লার নবীর আদর্শরে ধারণ গরি সমাজত চলাফিরা গরন তার চাইয়ে বেশি কঠিন অই যাইবো। অনে ফালন গরিবান দে নবীর আদর্শ সুন্নত, অনরে ডাইবো দে ওয়াবি। অনে ফালন গরিবান দে নবীর আদর্শ, অনরে ডাইবো দে নবী অলির দুশমন। ইন বেগ্গিন সইজ্য গরিয়েরে যদি হনো বতে আল্লাহ আল্লাহ গরি মৃত্যু ফইয্যন্ত তুঁই সুন্নতর উঅরে অটল থাহি যাইত ফারি গিয়ো দে অয়, তইলে তুঁই তুঁয়ারে নিজরে নিজে উগ্গা ধন্যবাদ, thank you দিবা। ও আব্দুল্লাহ আব্দুর রহমান, সারা পৃথিবীয়ে তুঁয়ারে ঠেসারাইয়েরে ঠাট্টা বিদ্রুপ গরি, ওয়াবি ডাহি, অলির দুশমন ডাহি, নবীর দুশমন ডাহি, আল্লার নবীর আদর্শত্তুন তুঁয়ারে বিচ্যুত গরিত ন ফারে। তুমার জীবন ধন্য, তুঁয়ার জীবন সফল। এহন তুঁই মৃত্যু ফইয্যন্ত আগিয়ো গই। এবার আল্লার পক্ষত্তুন ফেরেশতা অলে আইয়েরে ডাক মারিবো, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. অনে সফল অইবান দে না। এনে উত্তর দিলাম গা, যিক্কা যাবি যা, যে যিক্কা গরে ইক্কা নাই, বুড়ি যার গই। আঁই মুসলমান, আঁর আলাদা এক্কান স্বাতন্ত্র্য বৈশিষ্ট্য থাআ ফরিবো। আজিয়া সারা পৃথিবীর মইধ্যে মুসলমান অল বেগ্গুন টার্গেটত। আল্লাহ পাক রব্বুল আলামিন 1500 বছর আগে ইমানদার অলরে কঠোরভাবে নিষেধ গরি গিয়ে, খবরদার, يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء. ও ইমানদার অল, খবরদার, খবরদার, যারা আঁই আল্লার দুশমন, তুঁয়ারারও দুশমন, বেঈমান অলরে বন্ধু ন বানাইয়ো। জিন্দেগিত বেঈমান অল তুঁয়ারার বন্ধু অইতো নয়। এই বেঈমান অলে বন্ধুত্বর সুযোগ লইয়েরে তুঁয়ারে দুনিয়াইত লাঞ্ছিত গরিবো, আখেরাতর মইধ্যে তুঁয়ারে জাহান্নামি বানাইবো। আল্লায় 1500 বছর আগে অইতে সতর্ক গরি গিয়ে, কিন্তু আঁরা কি গরি? রাজনৈতিক পলিটিক্সল্লাই বুলিয়েরে ইমানদারত্তুন বারা বেঈমান অলরে সুযোগ বেশ দি, রাজনৈতিক পলিটিক্সল্লাই বুলি ইমানদারত্তুন বারা বেঈমান অলরে বেশি হাঁছে টাইন্নি। এই হাঁছে আইয়েরে দিনর দূর গেছে, আঁর ভাইয়রে গুলি মারি শহীদ গরি ফেলাইয়ে, হনো প্রতিবাদ গরা ন যার, ফেসবুকত লেহিলেও হনো হাজ ন অর। এক হতা এক্কা ভাবি চঅ গইয়ে না, তার উগ্গা ছোড বাইচ্চা আছে দে, আঁর ভাই শহীদ হাদির ছোড বাইচ্চা। এই ফোয়ায় চিরদিনল্লাই বাফর মুহাব্বত হারাইয়ে, বাফর কুল হারাইয়ে, তার পরিবারত যাইয়েরে ফুছার লঅ গইয়ে না। ও ভাই, সারা পৃথিবীর মইধ্যে আজিয়া শুধু উসমান হাদি একজনর গান প্রকাশ অইয়্যে দে, আরো অনেক আছে যারা সত্যের পথে বলিষ্ঠ কণ্ঠস্বর। এই বেঈমান অলে গোয়েন্দা লাগাই দি ধরি ধরি মারি মারি হাজার হাজার মুসলমান সৈনিক গুম গরের দে, নাউজুবিল্লাহ। বেগ্গিন তো প্রকাশ অইতো ন। মারি ফেলাইবো। আঁই আন্দোলন গইল্লেও হাম নঅর। বিচার চঅর এরি হার হাঁছে চাইবা? সারা পৃথিবীর যিবা মেইন হেডকোয়ার্টার জাতিসংঘ, আঁরার উস্তাদ মরহুম হযরত বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো, ইবা জাতিসংঘ নয়, জাতে জাতে সংঘর্ষ বাজাই দে দে। ইবা জাতিসংঘ মানি জাতে জাতে সংঘর্ষ বাজাই দিবো দে। হার হাঁছে বিচার চাইবা, বিচার হার হাঁছে দিবা? মুসলমান অল, আগে আধ্যাত্মিকভাবে নিজর আখলাক চরিত্ররে আল্লার পয়গম্বরর আদর্শ দিয়েরে সাজো। যে আল্লায় বদরর যুদ্ধত 313 জন সাহাবায়ে কেরামরে ফেরেশতা ফাটাইয়েরে সহযোগিতা গরি 1000 সশস্ত্র কাফের বাহিনীর বিরুদ্ধে জয়যুক্ত গরাইয়্যে, সেই আল্লার পাওয়ার এখনো আছে না নাই? তবে আল্লায় সাহাইয্য হারে গরিবো দে? وعدا علينا نصر المؤمنين। ইমানদার অইলে না সাহাইয্য ফাইয়্যুম দে। আঁই তো ইমানদার ন, আঁই তো মুনাফেক। আঁই মুখে হইলাম দে লা ইলাহা ইল্লাল্লাহ। আল্লাহ ছাড়া আর হনিকিয়ার হুকুম ন মানি। মুখে হইলাম দে মুহাম্মাদুর রাসূলুল্লাহ, নবী ছাড়া আর হনিকিয়ার তরিকা ন মানি। কিন্তু আঁর মাথা অইতে ঠেং ফইয্যন্ত বেগ্গিন অইয়্যে দে বেঈমান অলর আদর্শ, খ্রিস্টান অলর আদর্শ, ইহুদি অলর আদর্শ, বেগ্গিন অইয়্যে দে আঁর বাড়িয়ে ঘরে বাইরে চারিদিক্কা হিন্দুত্ববাদীয়ে ভরপুর। আঁই যেঁত্তে আল্লার হাঁছে সাহাইয্য চাইয়ুম, আল্লাহ হদ্দে না, না, আঁই তো সাহাইয্য গরিয়ুম দে ইমানদাররে, তরা তো ইমানদার নয়। এতল্লা সাহাইয্য ন ফাইদ্দে এরি, আর নইলে আল্লার শক্তি হইম্মে দে ন। ডক্টর ইকবালে বুইজ্জে দে। হিন্দুয়ানি নসরানি সব, হিন্দুয়ানি নসরানি সব, চালচলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে, আজকে তুমি পরিচিত মুসলমানের বাহুবলে। আঁই তো মুসলমান নয় আবার। আঁই জন্মসূত্রে ঠিকই মুসলমান, কিন্তু মুসলমানিত্ব যে জিনিসর নাম, ইন তো আঁর 24 ঘন্টাত, ফুরা 25 বছর জিন্দেগিত, 30 বছর জিন্দেগিত, 50 বছর হায়াতর মইধ্যে নিজরে নিজে হনোদিন ফুছারও ন লই দে মুসলমানিত্ব কি জিনিস। কুরবাইন্যা ডঁর গরু জরানি মুসলমানি নে? বছরে বছরে উমরা গরি এডে যাইয়েরে ছবি এক্কান মারি আল্লার ঘর জিয়ারত গরি আইস্যি, ইয়ানর নাম মুসলমানি নে? আল্লার পয়গম্বরর আদর্শত্তুন আজিয়া দূরে সরি গিয়ি গই। এতাল্লাই সারা পৃথিবীর বেঈমান অল বেগ্গুন এক অই গিয়ই, আইয়েরে আঁর উদ্দা অনরে জবাই গরের। দিনত দুঁরিগা জবাই গরি দের, হনো বিচার নাই, প্রতিবাদ নাই, সংগ্রাম নাই, আন্দোলন নাই। কিছু লেহালেহি মিছিল মিটিং অয়, তারফরে আবার নীরব নিস্তব্ধ। ইস্যু আরেক্কান আইলে আগরগান ফরাই যাগই। মুসলমানরে এহন নাচার দিয়ে নত্ত। এই জন আঁরার লোহাগাড়ার সন্তান, অ্যাডভোকেট সাইফুল ইসলাম আলিফ দিনর দুঁইরগা আদালত চত্বরত জবাই গরি দিন। অনত্তুন সহজ লাগেদ্দে না? ইয়ান এত সহজ বিষয় নাকি? আর আঁরা যেত্তে এক্কা গরি এই বিষয়ে হতা হই, এক্কা আওয়াজ গরি, হদ্দে না, শব্দ দূষণ অর, হেন গরি গেলে হওয়া ফরের, ইন শব্দ দূষণ অর, পরিস্থিতি অনুকূলে নাই, ইন অন্যায় অর, তো ইতে জরে দি দিয়ে নিয়েই না। আঁরার আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি মেসাল দিতো, মানুষ উগ্গা বলে আরেকগুয়ারে যাই ফিরসা যাই মারের, দুম দুম মারের। ইতে বলে গুজরের, সাংবাদিক গেইয়ে। হয় তুই এন গরি গুজরর তে শব্দ দূষণ অর, বলে ফরিক্কা ফন্না গরি ন ফারের। আব্বে ন গুজরিস, চুপ থাক। ইতে হদ্দে আঁই গুজরির দে ইয়ান দেইক্কস, আঁরে মারের দে ইতারে কিছু ন হবি? হদ্দে না, ইতে মারাত্মক, তুই আমাতত হাত্তা আবি দে। ইতে মারের দে ইয়ান মানবতা। আঁই ইতার মাইর সইজ্য গরিত ন ফারি, উগ্গা আওয়াজ গরির দে ইয়ান সন্ত্রাসী। সারা পৃথিবীর মইধ্যে এহন সংবাদ প্রচার গরের দে এভাবে। মুসলমান আওয়াজই গরিত ফাইত্তো ন। ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام۔ ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام، وہ قتل بھی کر دیتے ہیں ہوتے نہیں چرچا، وہ ذبح بھی کر دیتے ہیں ہوتے نہیں چرچا۔ سب اپنے بنائے ہوئے زنداں میں ہے محبوس، سب اپنے بنائے ہوئے زنداں میں ہے محبوس، خاور کے ثوابت ہو کے افرنگ کے صیاد، خاور کے ثوابت ہو کے افرنگ کے صیاد۔ پیرانِ کلیسا ہوں کہ شیخانِ حرم ہوں، نہ جدتِ گفتار ہے نہ جدتِ کردار، نہ جدتِ گفتار ہے نہ جدتِ کردار۔ ہے اہلِ سیاست کہ وہی کہنہ خموں پہ، شاعر اسی افلاسِ تخیل میں گرفتار، شاعر اسی افلاسِ تخیل میں گرفتار۔ دنیا کو ہے اس مہدیِ برحق کی ضرورت، دنیا کو ہے اس مہدیِ برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالمِ افکار، ہو جس کی نگاہ زلزلۂ عالمِ افکار۔ تو مردِ مسلمان ہے، تو مردِ مسلمان، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن۔ مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ তুই আওয়াজও গরিত ফাইত্তে না। ইয়া আমেরিকার রাজধানী নিউ ইয়র্ক বর্তমান সারা বিশ্বত মুসলমানর বিরুদ্ধে, ইসলামর বিরুদ্ধে কিভাবে তথ্য সন্ত্রাসী চলের, এই দৃষ্টান্ত ইভাবে শুনিলে অনে বুঝিত ফারিবা। আমেরিকার রাজধানী নিউ ইয়র্ক, উগ্গা পাগলা কুকুর, স্কুল স্টুডেন্ট, উগ্গা স্কুল ছাত্ররে দুঁরার, ধাওয়া গরের, আক্রমণ গরের। উগ্গা মাইয়াফুয়া, ওই কুত্তা যিবা স্কুলর ছাত্ররে দুঁরার, কুত্তা ইবারে এক্কান ফাত্তর লই মারি, কুত্তা ইবা মারি ফেলাইয়ে, ফুয়ারে কুলত লই ফেলাইয়ে। সাংবাদিক অল গেইয়ে ইবারে। ভেরি গুড। ইতে তো আর মাশাআল্লাহ ন হইবো। ইতে হদ্দে কি? আল্লাহ না মাতের ওয়া। Very good. আর সিস্টার, আঁরা আগামী হালিয়া আমেরিকার জাতীয় পত্রিকাত এক্কান নিউজ গরিয়ুম দে, হেডলাইন দিয়ুম দে। অনর সাহসিকতায় একজন স্কুল ছাত্র পাগলা কুকুরের আক্রমণত্তুন রক্ষা ফাইয়ে। এই হেডলাইনান দিয়েরে আঁরা আগামী হালিয়ার পত্রিকা ছাপাইয়ুম। অনর নাম ঠিকানা হন চাই? মাইয়াফুয়া ইবার নাম হর? হদ্দে আঁর নাম অইয়্যে দে ফাতেমা, ধর্ম হিসাবে আঁই অইলাম দে মুসলমান, আঁর বাড়ি অইয়্যে দে ফিলিস্তিন। মুসলমানর নাম যেঁত্তে ধরি গিয়ে সাংবাদিকর হলম হাঁফের। ইতিও তো আগিয়ই। তার ফরদিন পত্রিকার হেডলাইন আইয়ের, একজন ফিলিস্তিনি মুসলিম জঙ্গি নারীর আক্রমণে আমেরিকার একটা নিরীহ কুকুর নিহত। ফুয়া ইবার হতা হডে গিয়ই? দেইক্কন? যদি ইবা মুসলমান ন অইয়েরে খ্রিস্টান অইতো, ইহুদি অইতো, এত্তে হেডলাইন অইতো দে কি, একজন খ্রিস্টান বা ইহুদি নারীর সাহসিকতায় একজন স্কুল ছাত্র পাগলা কুকুরের আক্রমণ থেকে রক্ষা পেল। ইবা যেত্তে মুসলমান অইয়্যে, এবার সংবাদ প্রচার গরেদ্দে সারা দুনিয়াত, উগ্গা মুসলমান জঙ্গি নারীর আক্রমণে উগ্গা নিরীহ কুকুর মারা গিয়ে। তো ফুয়া ইবার হতা, অদিন তো কুত্তা ইবা মারলি গিয়ে। সারা পৃথিবীত চলের দে এবার। বেঈমান কাফের অল একে অফররে ডাহাডাহি গরের, ডাহিয়েরে কেন গরের দে, যেই যেই জাগাত মইধ্যে মুসলমান অল দুর্বল, যেই যেই জাগাত মইধ্যে মুসলমান অলর অস্তিত্ব সংকটাপন্ন, এই জাগা ইনরে টার্গেট গরি তারার হাম অইয়্যে দে শুধুমাত্র হামলা গরন, সবলে দুর্বলর উঅর হামলা। 1500 বছর পূর্বে আল্লার পয়গম্বরে ভবিষ্যৎবাণী গরি গিয়ে, قال رسول الله, বড় গরি হন না, صلى الله عليه وسلم، يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها. فقال قائل: أومن قلة نحن يومئذ؟ قال: لا، بل أنتم يومئذ كثير، ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن. قالوا: ما الوهن يا رسول الله؟ قال: حب الدنيا وكراهية الموت، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে ভবিষ্যৎবাণী গরের, يوشك, আফআলে মুকারাবা, হাঁছ অইয়াই, ও আমার উম্মত, বেঈমান কাফের অলে একে অফররে ডাহাডাহি গরি তুঁয়ারারে মারিবো, দমন গরিবো, নির্যাতন গরিবো, বোমা মারি উড়াই দিবো। সারা পৃথিবীর মইধ্যে তারা এভাবে প্ল্যান গরি রাইবো, এক রাষ্ট্রর ফর আরেক রাষ্ট্রত হামলা গরিবো। সারা পৃথিবীর মইধ্যে এভাবে মুসলিম নিধনর নীল নকশা তারা তৈরি গরিবো। যেভাবে হানার মিক্কা একে অফররে ডাহে, তারা একে অফররে তুঁয়ারারে ধ্বংস গরিবল্লাই ডাহিবো। তে এক সাহাবিয়ে হদ্দে, "ومن قلة نحن يومئذ؟" হুজুর, আঁরার দিলিয়া 1 লাখর হাছাহাছি মুসলমান নয় নে, এত্তে কি মুসলমান আরো হমি যাইবো দে না? আল্লার পয়গম্বরে বয়ান ফরমার, لا, না, না, এহন তো আছো দে 1 লাখ এনা মুসলমান, তৎকালীন সময়ে মুসলমান অইবো দে 1 কোটি নয়, 100 কোটি নয়, শত শত কোটি মুসলমান তাইবো, প্রায় 300 কোটির হাছাহাছি মুসলমান তাইবো। তারফরও বেঈমান অলল্লা মোকাবেলা গরিত ন ফারিবো। হারন কি? ولكنكم غثاء كغثاء السيل। তৎকালীন সময়ে ইমানদারর ইমান অইবো দে হইল্লা সমুদ্রত ভাসের দে উঅরদি সাদা সাদা ফেনা আছে দে ফেনার মতো। সমুদ্রত হদিন বর্ষা হালে দেহা যায় হালত মইধ্যে সাদা হদিন ফেনা ন ভাসে, এই ইমান অইবো দে এইল্লা ফেনার না। এহন তো মুসলমানর নাম ফুনিলে বেঈমান অলে ডরায়, এত্তে মুসলমান অলর নাম ফুনিলে বেঈমান অলে আঁসিবো। দূর, যেন হইয়ে, ইতারার ঠেলাঠেলিত আঁরার ফুজাত আঁরা জাগা ন ফাই। ফুজা চলের তো আঁরার নি। কিন্তু এর ঠেলাঠেলি গরের কিন্তু নে। আলাদা হনো সাহায্য যে যে টাইমত যিয়ান হয় ইয়ান গরাত থাইবো, নির্দিষ্ট হনো তারার নিয়ম নীতি ন থাইবো। মার্কেটর বাআদ্দি এনগরি গলা ফাড়ি ফেলাদ্দে, ভাই আসেন, 60 টাকা, 60 টাকা, 60 টাকা, গম হঅর ইবা 60 টিয়া দি ন কিনের। ওই মার্কেটর ভিতরে যাই ফাড়া ফেন উগ্গা 4000 টিয়া দি কিনের। ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن. قالوا ما الوهن يا رسول الله؟ قال حب الدنيا وكراهية الموت. তারার নিজস্ব হনো নিয়ম নীতি তারা অনুসরণ ন গরিবো। যাত্তু যে টাইমত যিয়ান দেহে ইয়ান গইত্তো চাইবো। বাঁদরর নান গরিবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আসল সফলতা হড়ে হইত ফারন নি? আসল সফলতা অইয়্যে দে আল্লার পয়গম্বরর আদর্শর মিক্কা ফিরি আইয়্যো। দুনিয়ায় যা হইবো হউক, নবীর আদর্শরে বাস্তবায়ন গরো। দেইবান সাহাবায়ে কেরাম অল যেভাবে হনো প্রকারর হাতিয়ার ছাড়া, সামান ছাড়া নবীর আদর্শর উঅর অটল আছিল দে, ইতারা যুদ্ধত গেইয়্যে, কাফের অলো হনো বতে পরাজিত নঅর, আত্মসমর্পণ ন গরের, মুসলমান অলো ফিছা ন আইয়ের। পরবর্তী যে মুসলমান অল হনো বতে ইতারারে আক্রমণ গরিত ন ফারে। বেক্কুন ফরামর্শত বইস্যে, হদ্দে কি গরা যায়? আঁরা আজি আক্রমণ গরিত কে ন ফারির, হারন কি? হদ্দে আঁরার ভিতর হনো সুন্নত ছুড়ি গেইয়্যে নে চঅ চাই। ফরামর্শ গরি বইয়েরে দেহেদ্দে অয়, রসুলর মিসওয়াকর সুন্নত্তান বাদ ফরি গেইয়্যে। এবার সাহাবায়ে কেরাম অল যারাত্তুন মিসওয়াক আছে, ইতারা নেলাইয়েরে মিসওয়াক গরাত আছে, আর যারাত্তুন মিসওয়াক নাই, ইতারা বাইরে যাইয়েরে গাছ হদিন ভাঙি ভাঙি আনিয়েরে চাবাই চাবাই গরের। দৃশ্য ইয়ান কাফের অলে দেইক্যে, ইতারা একজনরে একজন হোয়াহুয়ি গরের, ও মারে, ইতারা চাও, গুস্সা হদে গাছ চাবাদ্দে, আঁরারে ফাইলে কেন চাবাই ফেলাইবো ফান লার, এডে আর ভালা অইতো নয়, চলো আঁরা দেই যাই গই। কাফের অল বেক্কুন পলায়ন গরি গিয়ে, পয়গম্বরর সুন্নত মিসওয়াকর আমলর বরকতে মুসলমান অলরে ঐতিহাসিকভাবে আল্লাহ পাকে বিজয় দান গরি গিয়ে। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ দুইজন সাহাবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পক্ষত্তুন প্রতিনিধি অইয়েরে এক রাষ্ট্রীয় মেহমানহানাত ফোঁইছ্যে। সুবহানাল্লাহ। বিভিন্ন দেশর প্রতিনিধি অল আইস্যে, এডে সাহাবী, দুইজন সাহাবী গেইয়্যে। এডে ভাত দিয়ে ইতারারে হানা, আর ভাত মানে আঁরার দেশত ভাত হইদ্দে নি, রুটি টুটি দিয়ে দে নি। তো রসুলর সুন্নত অইয়্যে দে ভাত হানা হাইবার সতি যদি হনো এক্কান হানা ফরি গিয়্যই দস্তরহানাত, ইয়ান এক্কা তুলিয়েরে হঅন সুন্নত। হানা ইয়ান যদি অপরিষ্কার নয়, সাফ তাইলে তুলিয়েরে হঅ। তে ইয়ান আঁই অনরে হইলে ন হইবেন তো হুজুর, ওয়াজ গরিবাল্লা জাগা ন ফাত্তো। তুলিয়েরে গা হঅ, নাই দে না আত্তো। কি ন দে আঁরে? তুলিয়েরে গা হঅর হইতে। হদ্দে অঁল্লুন এক্কা সুঁইয়েরে হঅ। কিয়া? বাসন্নান এক্কা ফুছিয়েরে হঅ। কিয়া হইতে? ইন কি হয় মলইয়ে? ইন 2026 সাল। হত্তিয়ার আদ্দা তারা গরি ফেলদি, ইন বলা বা গইত্তে পারা। হল অইয়ে দে না। অনত্তুন লাগে রে। কিন্তু আসল সফলতা অইয়ে দে এডে। রাষ্ট্রীয় মেহমানহানা, আল্লাহর পয়গম্বরর আদর্শ অনুযায়ী দুনোজন পয়গম্বরর সাহাবী হানা হাইতো বইস্যে একজন অপরজনর পাশে, একজনত্তুন হানার টুরা এক্কান দস্তরহানাত ফরি গিয়্যই। ইতে ইয়ান লইয়েরে হার, ইতে মাইরগে গুতা। এই, যেডে এডে সুই সেপ মারো, সেডে দে। মাইনষে কি হইবো? হিম্মত আছে না? তবলিগ জামাত আইস্যো না? এনে সুন্নত, সুন্নত। এক্কান রাষ্ট্রীয় মেহমানহানাত আইস্যস। এডে তুই সুন্নত মানিত অইলে মাইনষে কি হইবো? ও চাবো, মুসলমান হজন আইস্যে দে হইল্যা নাদান। এক্কান টুরা ফরি গিয়ে দে হানা ইয়ানো ফেলাই হা ফেলে নাকি? যে টাইমত যেডে যস, এডে ইয়াল্লা তাল মিলাই ন চলিবি না? ও ভাই, আঁর হাছে ইসলাম যিবা প্রকাশ গরের, প্রচার গরের, ইবা তো ইসলাম না। মদর বোতলর মইধ্যে ইসলামী মদ লেই দিয়ে ইবা হালাল অই যারগই। ফুটবল খেলা ছারের ইসলামী দলর উদ্যোগে, হালাল অই যারগই। ও ভাই, ইসলাম গরদ্দে না নুরুস সালাম গরদ্দে, সাধারণ মানুষ অলরে ধুকা ন দিস। দুনিয়াত বিচার ন অইলেও আল্লার আদালতর কাঠগড়াত বিচার অইবো, ইয়াদ রাখিস। কি হইলাম তা এত? তোর মতো গরি ইসলাম ন সাজাইস, ইসলামর মতো গরি তোরে সাজাইতে অইলে তুই কামিয়াব। এত হাডা সিরিয়াস যে কি? ইসলাম গরদ্দে, নুরুস সালাম গরদ্দে। আল্লার পয়গম্বরর সাহাবি দুনুজন গেইয়ে দে রাষ্ট্রীয় মেহমানহানাত। হানা যেত্তে দস্তরহানাত ফরি গিয়ই, ইবা যেত্তে ফেডাইয়েরে হার, ইবা গুতা মারি গিয়ে। মাইনষে কি হইবো? তহন সাহাবি ইবা থিয়াই গিয়ই, থিয়াইয়েরে কি হর? أأترك سنة حبيبي لهؤلاء الحمقاء. ও আমার সফর সঙ্গী, আমার সাথী ভাই, কি হইলা? আঁই দুনিয়ার এই সমস্ত মন্ত্রী, এই সমস্ত রাজা বাদশা, এই বেকুফুনরে খুশি গরিবল্লাই আমি আমার নবীর আদর্শরে বাদ দিয়ুম বুলি ঠার গিয়ো নাকি? না, না, আঁই জীবনর শেষ নিঃশ্বাস পর্যন্ত নবীর আদর্শরে ধারণ গরিয়ুম। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ আল্লার পয়গম্বরর আদর্শরে যতদিন এই উম্মতে ধারণ গরি গিয়ে, অস্ত্র ন লাগে, শুধু উগ্গা আওয়াজ দিয়ে দে, নারায়ে তাকবীরর আওয়াজর ধ্বনিয়ে সারা পৃথিবীর বেঈমান অলর দিলত কম্পন সৃষ্টি অইবো। ইয়া গরি দিন তো লৌকিকতা। হদড় ফিলিস্তিন বিষয়ে মিছিল উগ্গা গইল্লে ভালা অইবো। কিয়া? ইসলামী আন্দোলনে গরি দে, জামাত ইসলামে ন গইল্লে মাইনষে হইবো। হেফাজত ইসলামে হদ্দে, আঁরা উগ্গা গইল্লে ভালা অইবো। কিয়া? ইসলামী আন্দোলনও গরি গিয়ে, জামাত ইসলামও গরি গিয়ে, আঁরা ন গইল্লে আবার মাইনষে হইবো। ওই ব্যানার ট্যানার টাকিয়েরে উগ্গা উগ্গা মিছিল গরি আবার আগে। মিছিল গরি গিয়ে দে কিয়ল্লা, মাইনষে হইবো দে। দেখিও নি? ইন আঁরার মানসিকতা এইল্লা ন নি? এতল্লা কিচ্ছু হাম ইন ইতারা ন তো গনতে। ইয়া গতবারর জাতিসংঘর অধিবেশনত শীর্ষ সন্ত্রাসী নেতানিয়াহু, ইতে কি হইয়ে দে? হদম বিশ্ব মুসলিম নেতা অলে এনে বাদ দি মাইনষরে হর, তীব্র নিন্দা জানাচ্ছি, কিন্তু ভিতরে ভিতরে হদে আঁরে ঠ্যাং ইয়ে দে, মারির দে তল্লে। ইতে হদে না, গালরে এরে এরে। হারাম কি? সারা পৃথিবীর মইধ্যে মুসলমান অলর ইতিহাস চলে। 17ই রমজান, বদরর যুদ্ধ, মুসলমান মাত্র 313, মাত্র 313 জন মুসলমান, আষ্টুয়ান তলোয়ার, দুয়া ঘুড়া, 70গো উট। وأكثرهم رجالة, অধিকাংশ ঠেঙে আঁডি আঁডি গেইয়ে দে। معهم فرسان وثمانية سيوف, দুয়া ঘুড়া মাত্র আষ্টুয়ান তলোয়ার। ও ভাই, এক্কা গরি যোগ বিয়োগ জানিলে হঅ চাই, আষ্টুয়ান তলোয়ার যদি 313 জনে ভাগ গরি দিলে, আষ্টুয়ান তলোয়ার 313 জনরে ভাগ গরি দিলে জনর ভাগত হয়ান ফরগি? টুরা টুরা গরা ন ফরিবো না? কিন্তু বদরর প্রান্তত যেত্তে আল্লার পয়গম্বর যাইয়েরে আল্লার হাঁছে দোয়া গরি গিয়ে, আল্লাহ পাকে এমন ভাবে সাহায্য গরি গিয়ে দে, এই 313 জন 17ই রমজানত বদরর প্রান্তত গেইয়্যে, 1000 সশস্ত্র কাফের বাহিনীর বিরুদ্ধে আল্লার পয়গাম্বরর জেরে কিয়াদত, আল্লার পয়গাম্বরর নেতৃত্বে বদরর মাঠত যেঁত্তে মুসলমান অল সমবেত অইয়্যে, আল্লার পয়গাম্বরে সর্বপ্রথম আল্লার হাঁছে সাহাইয্য চাইয়্যে। ইয়া সাহাইয্য চাইদ্দে হাত্তু? আর জনত্তু। আঁরা এক্কা গিয়া গরি তো এক্কা খিয়াল রাইক্যো, বুইজ্জো না? হারন তোঁয়ার সুদৃষ্টি থাইলে আঁরার ক্ষমতা নিশ্চিত। বুইজ্জো না? তবে আঁরা যদি আইত্যে অইলে তুঁই যা হঅ এন অইবো দে, ইয়ান আগে কমিটমেন্ট দির, ওয়াদা গরি। আঁরার কে খিয়াল রাইক্যো, আঁরাত্তু ক্ষমতা আল্লাহ না। দেইক্যো নি? আঁর আল্লার পয়গাম্বর বদরর মাঠত যাই আল্লার হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, আঁরা মাত্র 313 জন, তলোয়ার অইয়্যে দে আষ্টুয়ান, ঘুড়া অইয়্যে দে মাত্র দুয়া। আঁরাত্তুন হনঅ বেশি সামান নাই, অস্ত্র নাই, হাতিয়ার নাই। অনত্তুন অনর নাম লইন্যা আর হনিকিয়াই নাই। এই 313 জন। কাফের অল যেভাবে অস্ত্র শস্ত্র লইয়েরে আইস্যে, যদি হামলা গরিয়েরে আঁরা বেগ্গুনরে শেষ গরি দিলে, পৃথিবীত আর হনিকিয়াই অনর নাম লইন্যা ন থাইবো। আল্লাহ রে, অনত্তুন নাম লইন্যার দরহার আছে দে এন নয়, কিন্তু আঁরা যেতদিন বাঁচি থাইক্যুম, অনর নাম্মান লইয়েরে বাঁচিবল্লাই বুলিয়েরে, অনর নামরে প্রতিষ্ঠা গরিবল্লাই বুলি, অনর দ্বীনরে প্রতিষ্ঠিত গরিবল্লাই 313 জন সাহাবি লই বদরর মাঠত আইগিয়ি গই। আল্লাহ, আঁরারে সাহাইয্য গর। আল্লাহ পাক রব্বুল আলামিনে এমন ভাবে সাহাইয্য গরিগ্যে দে, ফেরেশতা অলরে দলে দলে ফাটাইয়্যে দে। এক আয়াতত হঅদ্দে بثلاثة آلاف, 3000 ফেরেশতা ফাটাইয়্যে। আরেক আয়াতত হঅদ্দে بخمسة آلاف من الملائكة مسومين। ফেরেশতা অল বেগ্গুন মাথাত মইধ্যে পাগড়ি বাইন্দা, হাতত মইধ্যে তলোয়ার লই, এডে জিবরাইলও আছে। ইতারা বেগ্গুনে ওই মুসলমান অলর ফোঁয়ারে আগে আগে আঁডের। ফেরেশতা অলে যুদ্ধ গরিগ্যে দে নয়, ফেরেশতা অলে মুসলমান অলরে সাহস যুগাইয়্যে দে। সুবহানাল্লাহ। হু হালকায়ে ইয়ারাঁ তু বরে শম কি তরহ নর, হু হালকায়ে ইয়ারাঁ তু বরে শম কি তরহ নরম, রজমে হক বাতিল হু তু ফুলাদ হে মুমিন, রজমে হক বাতিল হু তু ফুলাদ হে মুমিন, আফলাক সে হে উসকি হরিফানা কশাকশ, খাকি হে মগর খাক সে আজাদ হে মুমিন, খাকি হে মগর খাক সে আজাদ হে মুমিন। জচতে نہیں کنجش کو حمام اس کی نظر میں، جبریل و اسرافیل کا صیاد ہے مومن، جبریل و اسرافیل کا صیاد ہے مومن۔ کہتے ہیں فرشتے کہ کم آمیز ہے مومن، کہتے ہیں فرشتے کہ دل آویز ہے مومن، حوروں کی شکایت ہے کم آمیز ہے مومن، حوروں کی شکایت ہے کم آمیز ہے مومن۔ আল্লায় সর্বপ্রথম সাহাইয্য গরিগ্যে দে কি দি? আসমানত্তুন বৃষ্টি দিয়ে। কিয়ল্লাই? মুসলমান অল যিন্দি থিয়াইয়্যে ইন্দি আছিল দে বালু। কাফের থিয়াইয়্যে ইন্দি আছিল দে মইনা মেডি। এবার যেত্তে ঝর দিয়ে হন হান্ড অইয়্যে হঅ চাই। অ দাদা, ঝর দিয়ে আর বালু কি অই গিয়ই? দর অই গিয়ই। মইনা মেডি দিরবির গই। এবার মুসলমানত্তুন কাফের তোয়া ন ফরের তো। কাফের অলে হামলা গইত্তো চাইলে মাত্তর আছাড় হাইয়েরে বেগ্গুন সরসরাই এডে আইয়্যে, মুসলমান অলে শুধু হাঁডের দে। এতল্লাইও তো 313 জন সাহাবায়ে কেরামে 1000 সশস্ত্র কাফের বাহিনীরে মুহূর্তর ভিতর পরাজিত গরিয়েরে 70 জনরে কতল গরি, আরো 70 জনরে গোলাম বানাই, বন্দি বানাইয়েরে, ধরিয়েরে বেগ্গুন মদিনা চলি আইয়্যে। সুবহানাল্লাহ। আল্লায় সাহাইয্য গরিলে অবইশ্য সম্ভব। সাহাইয্য আল্লার উঅরে ফরিবো। পৃথিবীর হনো রাষ্ট্র, হনো জাতি, হনো গোষ্ঠীর সাহাইয্যর দ্বারা কিছু ন অইবো। সাহাইয্য আল্লাত্তুন গরা ফরিবো। আল্লায় সাহাইয্য গরিবো দে হারে? আল্লাহ হঅদ্দে, আঁই ওয়াদা গরির, আঁই সাহাইয্য গরিয়ুম দে কেবলমাত্র ইমানদাররে। তুঁই আগে ইমানর দাবির মইধ্যে সইত্য অ। ইমানর দাবিত মইধ্যে আঁই যেত্তে সইত্য অইয়ুম, আঁর বেইমান কাফের অলে যত আক্রমণ গরিবার চেষ্টা গরক, আল্লাহ প্রদত্ত সাহাইয্যর মাধ্যমে সমস্ত পরাশক্তি, সমস্ত বাতেলর মোকাবেলা এবং ইতারারে প্রতিহত গরন আঁর পক্ষে সম্ভব অই যাইবো। আগে আঁর ইমানর দাবিত আঁই সইত্য। ইমানর দাবিত সইত্য অইবল্লাই শর্ত কি? জীবনর প্রত্যেকটা হাজরে নবীর সুন্নতর কভার দি সাজো। এনে শুধু আঁই সুন্নি, আঁই সুন্নি, ইবা সুন্নি ন। ই মুখে হোয়া ফরে নাকি? আঁই সুন্নি, আঁই সুন্নি হোয়া ফরে নাকি? আঁতিয়ে বাইচ্চা যিবা দে, এব্বেরে ছোড অইলেও গরু বাইচ্চাত্তু ডঁর ন অইবো না? আঁতির বাইচ্চা ইবা। হনো আওয়াজ আছে না? হনো আওয়াজ নাই, নীরব। আর কুরায় যিবা ডিম ফারে, হত? 100 গ্রাম অইবো? ইতে ডিম ইবা ফারিয়েরে কেন গরে? এ হটহট, হটহট, হটহট গুঁড়া সইদ্দে ফইরে বাজার তাল ফারাই। ঘটনা কি রে? ইতে এনগরি হটহট আর কে হট? এতল্লা আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، كل أمتي يدخلون الجنة إلا من أبى. আঁর সমস্ত উম্মত জন্নতত যাইবো, إلا من أبى, যারা অস্বীকারকারী আছে, ইতারা ন যাইবো। আবা গ্রুপ যুন আছে, উন ন যাইবো। হুজুর, আবা গ্রুপ হদ্দে ইবা হন? সাহাবায়ে কেরাম অলে আল্লাহর পয়গম্বরত্তুন প্রশ্ন গরের, قالوا يا رسول الله ومن أبى؟ হুজুর, আবা গ্রুপ হদ্দে ইবা হন? আল্লাহর পয়গম্বরে বয়ান ফরমার, من أطاعني دخل الجنة ومن عصاني فقد أبى، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, যারা জীবনর প্রতিটা ক্ষেত্রে, প্রত্যেকটা হাজত আঁই নবীর সুন্নতরে অনুসরণ গরে, ইতারা অইয়্যে দে জন্নতি। আর যারা নাকি এনে মুখে দাবি গরে আঁই সুন্নি, মুখে দাবি গরে আঁই মুসলমান, মুখে দাবি গরে ঠিক, কিন্তু হাজে হর্মে বেঈমান কাফের অলর উদ্দো হার মানায়, এমন নিকৃষ্ট হাজ গরে দে, যিন হনোদিন হনো বেঈমানে ন গরে। আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগত যে সমস্ত অন্যায় মানুষ অলে ন গরে, 2025-26 সালত আইয়েরে তার চাইয়ে জঘন্য ফাফত মইধ্যে মানুষ লিপ্ত অই যাইবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, ومن عصاني فقد أبى, যারা নাকি আঁই নবীর নাফরমানি গরিগিয়ে, ইতারা অইয়্যে দে অস্বীকারকারী, ইতারা জন্নতত যাইত ফাইত্তো নয়, নাউজুবিল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারে যেদ্দুর হায়াত লইয়েরে আল্লায় ফাটাইয়্যে, হায়াত অইয়্যে দে বেশি সীমিত। হয়গ্গুয়া নিঃশ্বাস একত্রিত অইলে হায়াত, এনো যাগই ফরিবো, অনো যাগই ফরিবো। কিয়ল্লাই মানুষ অলরে ধুকা দর, কিয়ল্লাই নিজে ধুকা হর? নিজর হায়াতানরে নবীর সুন্নত দিয়েরে প্যাকেট গরো, নবীর আদর্শ দিয়েরে নিজর জীবনরে সাজো, আল্লাহর পয়গম্বরর আদর্শ মোতাবেক জীবন পরিচালনা গরো। লাভ কি অইবো? অনে যেঁত্তে মৃত্যুর বিছানাত মইধ্যে যাইবান, আরেকজনত্তুন যাইয়েরে অনরে কলমা শিখাই দিয়া ফইত্তো নয়। উগ্গুয়া মুচকি হাসি দি দুনিয়াত্তুন যাইত ফারিবান। অনে মুচকি হাসি দিয়েরে দুনিয়াত্তুন যনর অর্থ অইয়্যে দে, অনে মারা যনর সাথে সাথে ব্যবসায়ী অল বেগ্গুনে হদ্দে ইতার কবর হন্নত দিবো, ইতারে কবরত দিয়া গই। বেগ্গুনে হইবো দে ইবারে কবরত দিয়ো। কিন্তু পয়গম্বরে বয়ান ফরমার, دخل الجنة। সারা দুনিয়ায় মনে গরিগিয়ে দে তোঁয়ারে কবরত ঢুকাই দিয়ে। রসুলে মাঝি শিখা দিয়েরে হদ্দে, না, না, ইবারে কবরত ঢুকাইয়্যে দে নয়, ইবারে ডাইরেক্ট জন্নতত ঢুকাই দিয়ে দে। সুবহানাল্লাহ। আইস্যি দে ইয়ান যেইল্লা নিশ্চিত, ইয়াত্তুন আরো বেশি নিশ্চিত যাগই ফরিবো। কিভাবে যাইবে? যারগান তো এক্কান হিসাব গরি চঅ না যাইবার আগে। আল্লায় যদি ফুছার লয়, বন্দা, 50 বছর হায়াত দিলাম, 40 বছর হায়াত দিলাম, তুই নামাজও ফরি গিয়স, চা হঅ চাই, ছবি সুন্দর অইবল্লাই, সেলফি তুলদ্দে এডে, ছবিয়ান সুন্দর গরিবল্লাই নিজরে যেভাবে তিয়া গরাইয়স। ওরে বাবা, এনে সুন্দর গরি। মা বাপ মরি গিয়ে, চেয়ারা ইয়ান এক্কেবারে মায়ায় ঝরি ঝরি ফরের। কিয়ল্লাই? ছবি সুন্দর অইবল্লাই। আল্লায় যদি ফুছার লঅ, বান্দা, মাইনষে লাইক দিবল্লাই, কমেন্ট ফাইবল্লাই, তুই ছবি সুন্দর বানাইবল্লাই যেভাবে এক্কান ভাব লইয়েরে, একাগ্রতার সহিত মনোযোগ দিয়েরে, গুরুত্ব দিয়েরে তিয়াইয়স, চা হঅ চাই, 40 বছর নমাজ ফরি গিয়স যে, নমাজর একাগ্রতাল্লাই হনদিন উগ্গা রাহাতত এভাবে তিয়াইলি নি? জোয়াব কি দিবা হঅ চাই? আল্লায় যদি ফুছার লয়, ও বন্দা, তোর বন্ধুর তত্তুন অবদান আছে দে, বন্ধু তোর উপকার গরিগিয়ে দে, রাইতর 2:30টা বাজে টেলিফোন গরিগিয়ে দে, সইদ্দা ফইরে বাজারত্তুন চুনতি ফইয্যন্ত গেইলি গই, আঁডি আঁডি গাড়ি ন ফইয্যে, টউড্ডির ফারত গেইলি গই, বন্ধুর আবদার রক্ষা গরিবল্লাই এক্কান মাত্র দুই লাইনর মেসেজ দিয়ে দে, দোস্ত কোথায় আছিস? আমি একা একা যেতে পারতেছি না, একটু আয়। এন হইয়ে দে সাথে সাথে আঁডি আঁডি টউড্ডির বাজারত যাই, চুনতি ফইয্যন্ত গেইলি গই। এতবার গরি তরে ডাহেদ্দে আঁর পক্ষত্তুন হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। চাই যুবক হঅ চাই, আঁর ডাকত মইধ্যে তুই হবার সাড়া দিয়স। তোর বন্ধুর উপকারর হতা তত্তু মনত আছে। তোর 360খান জুরাত মইধ্যে আমি আল্লায় 360টা ফেরেশতা নিযুক্ত গরি তুই বন্দারে হেফাজত গরিদ্দে, আঁর উপকারগান তত্তু মনত নাই দে না? কি জোয়াব দিবা না? জোয়াব আছে না আত্তু? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও যুবক ভাই অল, ন দেহন নে দুনিয়ার পরিস্থিতি, কিছু ন বুঝন নে? খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। হনো মতে মোবাইল উগ্গা লইয়েরে কক খেলা, ফুটবল খেলা, ক্রিকেট খেলা, টেলিভিশন, মোবাইলত জুয়া, ইনর মইধ্যে নিজরে এমন ভাবে মগ্ন বানাই ফেলাই, একদিনল্লাই মোবাইল লই ফেলাইলে টেনশন গইত্তে গইত্তে স্ট্রোক গরর, এমন ভাবে আসক্ত অই গেলা গই। হনদিন খিয়াল গরি চাইয়ো নে, আঁই এত মোবাইলর ফাগল অই গেলাম, আজিয়া 30 বছর বয়স অদ্দে, আল্লায় যে আঁরারে উগ্গা শ্রেষ্ঠ কিতাব দান গরিগিয়ে আল্লার কুরআন, 30 বছর বয়স অদ্দে, ও বন্দা, হনদিন এক্কা খুলিয়েরে চাইলা নে হঅ চাই? এত নেতার গুণগান জানো তুঁই, পোস্টারত, হ্যান্ডবিলত, ব্যানারত লেইতে লেইতে ফুরাই ফেলর। মাইক লইয়েরে হইতে হইতে গলার ফানি ফুয়াই ফেলর। আল্লায় যদি ফুছার লয়, ও যুবক, তোর নেতায় তোর উপকার গরিগিয়ে দে, জিয়লত্তুন ছুড়াইয়ে দে, তোরে দলীয় পদ দিয়ে দে, এত গুণগান তুই নেতার গালি। ও বন্দা, 40 বছর রাতিয়া ঘুম যদ্দে, নাকদি আজ ফইয্যন্ত উগ্গা মশা ন ঢুকে গই, নমরুদ্দের নাকদি ঢুক্কিল দে মরি গিয়ই দে নয় নে? আঁই আল্লায় ফেরেশতা দি তোর নাকরে চোঁ দিয়ার দি, ডিউটি গরার দি, হানরে ডিউটি গরার দি, হনো হষ্টদায়ক জিনিস ঢুকি ন ফারে ফান। 40 বছর হায়াতর মইধ্যে হনোদিন অন্তরত্তুন মুহাব্বত লইয়েরে আঁই আল্লারে এক্কান বারল্লাই তুই ডাহিত ফারিগিয়স নে? আল্লাহ, এন হইয়েরে তুই উগ্গা হনোদিন ডাক কেনে ন দিলি? কি জোয়াব দিবা হঅ চাই ভাই? ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি এক জাগাত লেহের, হয়তো হনো বন্দায় যদি অন্তরর গেহিরাই গভীরতাত্তুন মুহাব্বত সহকারে শুধু একবার যদি আল্লারে উগ্গা ডাক দিয়ে দয়, আল্লাহ, শুধু একবার যদি আল্লারে উগ্গা ডাক দিয়ে দয়, নীরবে, গভীরে আল্লারে যদি উগ্গা ডাক মারিগে দয়, অর্থাৎ একদিন না একদিন একবার আল্লাহ ডাইক্কে দে শব্দ ইবায় ওই বন্দা ইবারে জন্নত ফইয্যন্ত ফোঁছাই দিবো। সুবহানাল্লাহ। আল্লাহ হঅর নাই, তুঁই এবাদত যিন গরর, ইন তুঁয়াল্লা হলে না, আঁত্তু লাগেদ্দে গরার দি দিন। যার কিনতে যাল্লা ফল্লাইতে, আর নইলে তুঁয়ারার এবাদত, বেগ্গুন এবাদত ছাড়ি দিলে আল্লার ক্ষমতা যাইবো নাকি? ইন আল্লাহর লাফল্লা না আঁর লাফল্লা? ইয়ান ভাফ লইদ্দে। মানে আঁই নোয়াজ ন ফইল্লে কেন আল্লাহর ভোট কমি যাইবো আল্লাহ। যারা ডাইরেক্ট ন আইয়ে। ওডা আছি না বাজারর মসজিদ, মাশাআল্লাহ, কি সুন্দর মসজিদ। ঢুকিলে আর বাড়িতে মনে হয়। উজু হানা, পেশাব হানা, ফাহানা, বেগ্গিন ঠিকঠাক আছে, চল, নোয়াজ ফরি আই। এটা রাখ। নোয়াজ, নোয়াজ, নোয়াজ। যার নোয়াজ তার লাই বা। ইতে হদরে যার নোয়াজ তার লাই। তো তোরগান তুই ফর, আঁরগান আঁই ফরিম দেরি। তোরা বেশ বাতা আছে কিবা? অ বুধবার। বৃহস্পতিবার, শুক্রবার, খালি একদিন বাদে ফরও না যায়, তুই এত আগে কা ডাকর না? হদরে ইনকে শুধু শুক্রবারে ফরে দে না? হারাই, বেশি চাবাচাবি গইল্লে বুইজ্জস না, জুয়াতত্তু ন যাইম। ইতে এন ভাবে ভাফ লদ্দে, ইতে মনে গরেদ্দে আঁই জুয়াতত্তু ন গেলে কেন আল্লাহর ক্ষমতা কমি যাইবো। না ভাই, আঁই ভুলত আছি। আল্লাহ হদ্দে, অ বন্দা, يا أيها الإنسان، يا أيها الإنسان। আল্লাহ ডাক মারেদ্দে, হে যুবক, ما غرك بربك الكريم। এত দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে দূরে ঠেলি রাহিল হঅ চাই। এত বড় দয়াময় রবত্তুন হন জিনিস্সানে অনরে দূরে ঠেলি দিল হন চাই। الذي خلقك, যিবায় অনরে বানাইয়ে, فسواك فعدلك, এমন সুন্দর আকৃতি অনরে দান গরিয়ে দে, সারা পৃথিবীর সমস্ত সৃষ্টি বস্তুর সেরা আকৃতি মানুষরে দান গরিয়ে। সুবহানাল্লাহ। হন জিনিস্সানে অনরে ধোঁকা দিল দে? হন জিনিস্সানে ফিছদি টানি ধরিল দে অনরে? ففروا إلى الله। আল্লাহর মিক্কা যঅ। আল্লাহ ছাড়া হনো গতি নাই। আল্লাহর সাহায্য ছাড়া গতি নাই। আল্লাহর দয়া ছাড়া গতি নাই। সাহায্য, দয়া, ইন ফাইবল্লাই নিজর জীবনরে, সমস্ত হাজরে নবীর সুন্নতর প্যাকেট দঅ। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.